여기 네이는요, 여기가 이렇게 부푸는 분들이 계세요. 이런 분들은 이명이 있으신 거예요. 이명이라는 게 뭐죠? 귀에서 소리가 나는 거예요. 귀에서 소리 나. 근데 이 귀에서 소리 나는 게 어떤 분들은 귀뚜라미 소리가 나요. 이런 사람들도 있고, 어떤 사람은 삐, 옛날에 TV 12시면 딱 꺼지면서 삐 소리 나는 거 있죠. 그런 소리가 나는 사람들도 있고, 어떤 사람은 아니 계곡물이 흘러요 하는 사람도 있어요. 맞아요. 원인이 다르기 때문에 그래요. 사람들이 이명이라고 하면 귀에서 나는 소리라고 생각하시죠. 당연히 귀가 듣는 소리예요. 그렇지만 귀 자체에서 소리 나는 일은 극히 드물다. 어디서 나요? 내 몸에서 일어나는 어떤 상황 때문에 난다라고 생각하시면 돼요. 그래서 경추가 약해서 디스크가 있어요. 이 뼈에 관련된 게 조절이 잘 안 돼. 측만이 있거나 뭐 협착이 있거나 이런 상황이 생기잖아요. 그러면 근육이 약한 거예요. 근육이 약해지니까 얘를 잡을 수가 없어서 그 주변에 있는 혈관을 누르게 되거든요. 누르면 어떻게 되죠? 혈관이 좁아질 수 있죠. 좁아지면 어떻게 돼요? 압력이 세져요. 그러면 이 압력이 세졌을 때 굉장히 속도가 빨라질 수 있어요. 아, 계곡물이 계속 흐르는 소리가 나. 막 이렇게 설명하는 분들 있죠? 그런 분들은 경추를 한번 맞춰보세요. 그래서 경추 여기에다 침을 놔주시고, 경동맥 있죠? 경동맥에다 침을 같이 놔줘보세요. 그러면 이명이 작아져요. 신장이 나빠서 소리가 나시는 분들이 있어요. 신장은 뭐 하는 곳이죠? 네, 독소를 걸러주는 곳이에요. 독소를 걸러주는 것. 신장은 기본이다예요. 기본이다. 생명을 살리는데 기본이 되는 장기이기 때문에 신장이 약해지잖아요. 그러면 순환에 관련된 문제가 생기고, 이 순환을 시킬 때 혈관에 관련된 압력 조절이 어려워져. 그래서 이 혈관에 관련된 압력 조절이 어려워지면 어때요? 혈액이, 순환이 잘 안 돼요. 그래서 머리에서 소리가 나는데, 이 머리에서 소리 나는 게 귀로 들린다. 그래서 이명이 있을 때는 여러 가지 원인이 있기 때문에, 머리에서 파장이 안 맞아도 소리가 나요. 파장이 안 맞으면 어떤 소리가 나요? 삐. 네, 전자파 소리가 나요. 파장이 안 맞으면. 네. 그래서 이명이 계속 커지면 이거를 원인이 되는 곳이 어딘지 모르니 규명할 수 없죠. 이거를 뭔가를 조절하고 잘 이렇게 좋아지게 만들어야 이 결과가 좋아지는데, 이 원인을 찾을 수가 없으니 아무것도 할 수가 없는 거예요. 그래서 그 원인이 뭔지를 보셔야 된다. 오늘 배우신 부분 있죠. 오늘 배우신 부분이, 이명 있는 사람들 힘들 때 여기에다 침을 놔주고 이 사람이 무슨 소리를 내는지를 들어보면, 그죠? 제가 금방도 얘기한 것처럼 삐 소리가 나 라고 하시면 어디에다 놓으시면 돼요? 머리에다 놔주세요. 머리에다 놔주시면 소리가 줄었어 라는 얘기를 하세요. 그래서 이명은 하나만 하실 게 아니라요, 신장도 놔보고 머리도 놔보고 경추도 놔보고 이렇게 여러 가지를 하시고 나면 그 결과가 어떤 게 제일 좋았는지를 아시게 되죠. 그러면 그걸 같이 겸해서 해주시면 좋겠다라는 생각이 듭니다. 자, 여기 몇 점? 뇌관, 그리고 액태양정이 이렇게 있죠. 침점이 이렇게 내려와서 침점이 여기라고 생각하시면 돼요. 그러면 바깥쪽으로 경점, 갑상선, 편도, 편도 이렇게 됩니다. 편도 3. 여기가 앞면이죠? 여기 이렇게 볼록 튀어나오는 여기가 네이라고 생각하시면 돼요. 근데 이 사람 이 네이 있는 부분에서부터 시작해서 혹 파졌죠? 파져서 위로 쫙 타고 올라가요. 양쪽 귀가 똑같습니다. 이 귀부터 시작하는 홈이 이렇게 위로 향한다. 그러면 어지러운 병에 걸릴 가능성이 있어요. 근데 어지러운 병 대표적인 게 뭐예요? 메니에르예요. 메니에르와 이석증 요런 거에 걸릴 수 있다. 그런데 이거는요, 태어날 때부터 그럴 수 있다예요. 이 사람은 보시면 극단적으로 여기 홈이 깊죠. 그래서 위로 이렇게 쫙 올라가면서 어때요? 가늘어졌어요. 그럼 이건 귀의 문제죠. 귀가 먼저 시작해서 이게 위로 타고 들어간다 이렇게 생각하시면 돼요. 그래서 이렇게 되시는 분들은요, 어지러운 병에 계속 지속적으로 노출이 된다. 그래서 귀가 이렇게 생기시는 분들은 대부분 다 메니에르가 있을 가능성이 있습니다. 이렇게 보시면 돼요. 그래서 여기다 침을 계속 놔주시고, 어지러운 건 귀 때문이지만 이걸 감지하는 건 어디예요? 머리예요, 머리. 그렇기 때문에 귀하고 머리를 같이 놔주시면 되고요. 메니에르는 귀 안쪽에 림프액이 꽉 차면서 일어난다. 우리 적당히 있어야 얘가 조절이 되겠죠? 근데 압력이 세지면서 림프가 꽉 차게 되면 어떻게 돼요? 빵빵해지게 돼요. 그러면 회전이나 우리가 아까 평형에 관련된 거를 할 수가 없기 때문에 어지러운 질환이 생긴다. 이해되시죠?
그러면 빵빵해지지 않게 하려면 압력을 빼주셔야 돼요. 압력. 그래서 귀하고 머리 있는 쪽에 압력을 빼주시면 이 메니에르가 굉장히 좋아진다. 그리고 체력이 떨어지면 안 돼요. 그래서 메니에르는요, 좀 잘 먹고 잘 쉬고 이렇게 하는 게 중요하다. 이렇게 생각하시면 될 것 같아요. 자, 이분은 여기 보세요. 여기 어디예요? 아구입니다. 아구. 아구예요. 아구 있는 쪽이에요. 이게 상악 있는 쪽이라고 생각하시면 돼요. 혀고 하악이에요. 이렇게 올라간다 생각하시면 되거든요. 근데 이제 이 친구는 저한테 이제 한 달에 한 번씩 점검을 받으러 와요. 멀리 사는데 이 친구 귀가 굉장히 깨끗했는데 갑자기 이렇게 빨갛게 올라온 거예요. 너 지금 여기 아구에 문제 생겼어? 라고 했더니 어떻게 하세요? 이 아구에서부터 시작해갖고요. 잇몸 있죠? 잇몸? 치주 요렇게 지금 귀가 왼쪽이잖아요. 오른쪽에 요렇게 해서 염증이 너무 심해서 치아가 흔들릴 정도로 굉장히 아프다는 거예요. 그래서 제가 지금 이걸 병원을 다니고 있는데 잘 낫지를 않네요. 이렇게 얘기를 하더라고요. 그래서 제가 여기다 이렇게 침을 놔주고 너 이거 혹시 나중에 여기 우수수 다 빠질 수 있어. 이게 통풍으로 이어질 수 있으니 나한테 다시 와 해갖고 일주일 만에 다시 오게 했어요. 그리고 침을 놔준 다음에 여기에다 이렇게 침을 놔주면 좋겠어. 어디에다 놨냐면요. 여기다 침을 놓고요. 어디다 놨어요? 입에다 놨어요. 후아다 놔주고 코에다 놔줬어요. 그리고 귀 안쪽에다가 바깥쪽에다가 이렇게 같이 침을 놓게 했어요. 그렇게 놓게 했어요. 제가 놔주고 이거를 오늘 저녁에 가서 빼고 그 다음에 3일 있다가 다시 네가 이렇게 놔줘 라고 하고 알려줬단 말이에요. 그렇게 해서 침을 2번 맞고 저한테 그 다음 주에 왔어요. 깨끗해졌죠? 네. 신기하게 선생님이 침 이렇게 놔주고 나서 통증이 없어졌다는 거예요. 그래도 약은 먹어야 돼 라고 해서 약을 3일분을 더 먹게 하고 그 다음에 제가 비오틴 있죠? 비오틴 성분을 대량으로 먹으라고 했어요. 비오틴이라는 성분이 있는데 가서 사서 그거를 대량으로 좀 먹어봐 라고 해갖고 가르쳐 줬더니 그거를 먹고 침을 맞고 이렇게 온 상태. 굉장히 깨끗해졌죠? 네, 이렇게 좋아질 수 있다 라고 생각하시면 돼요.